불 좀 켜봐. 웨킹파티 깜짝 놀랐지? 깜짝 놀랐지? 안녕, 난 핑키퍼야. 널 위해 깜짝파티를 준비했어. 어깨에 놀랬어? 놀랐지? 놀랬다마다. 세상에, 도서관에서 이렇게 떠질달라. 뭐랬니? 그럼 깜짝파티를 조용하게 하라구? 생각만 해도 쫌 완전 지루할걸? 너랑 형만 했을 때 기억나? 니가 안녕했구나. 기억나지? 사실 난 내가 모르는 포니가 있다는 사실에 놀란 거야 난 포니밀에 사는 포니들은 하나도 마침없이 알거든 내가 모른다는 건 네가 새로웠다는 뜻이고 새로웠다면 친구도 없다는 뜻이겠지 얼마나 외로울까 그 생각을 하니 슬프지 뭐야 그래서 내가 아이디어를 했어 그게 바로 너한테 엄청 신나는 화려 파티를 해주려고 포니밀에 사는 모든 포니들을 초대한 거야 맞지? 이제 친구만들 걱정은 안 해도 돼 뿌지하게 감동했나 본데 감동해서 눈물까지 흘리나니 핫소스? 왜? 만만했네 뭐